가벼움과 강력함 둘 다 챙긴 지니비 포켓비 휴대용 선풍기. 손목에 무리 없는 149g 초경량 선풍기이고 5000mAh 대용량 배터리로 하루 종일 사용해도 든든해. 주머니와 미니백에 쏙 들어가는 포켓 사이즈로 외출 시에도 부담 없고 측면 슬라이더로 위아래로 가볍게 스크롤하면 1단계 밀풍부터 120단 초강풍까지 풍속 조절이 가능해. 바람에 9.5도 급속 냉각 플레이트를 더해 차원이 다른 쿨링감을 선사해주는 지니비 포켓비 휴대용 선풍기.